Khulumkha Swrangchati Kokborok koktwma o, tinini Kokborok koktwma rok wngkha. Agartala Poro Nigom Aguli amchaio phang 11 buphang kaiwi tongkhorno naithok tei kwsrang kiphilwi tubuna chaitokjakha. Abono karwi haphang naio Agartala ni simi Sabrum jora lahar babai nwi khum buphang kaiwi tongkhorno naithok rwnani. Abo bai phatar haste hani borok rok berna phaikhe kwmang chanai hwnwi sakha hasteni montri okra Biplab Kumar Deb. Tini montri okra tongma nogo buphang kaimung ter palathani o kok sakha hasteni montri okra Biplab Kumar Deb. Kok sathani hukumu khatijak berai khiri sobi murano twi bo sakha, o berai khiri thai phatar hasteni borokni bagwi belai nangkukmani berai khiri thai haini bai sobi mura berai khiri thaino teibo naithok khlai tisanani bagwi mokol kaichomjak haste haphang. Montri okra baithang yak bai buphang kai buphang kaimung ter palaikha. Bo sakha, Agartala Agulino kwkhrang naithok khainani bagwi club rokno kobokha buphang kainani bagwi. Abono karwi bo teibo sakha. রাজ্য জুড়েই বন মহোৎসবের উৎসবের মাঝে আজ রাজ্যবাসী পালন করছে। আর বিভিন্ন জায়গাতে আপনারা দেখেছেন, ফরেস্ট ডিপার্টমেন্ট হোক, এগ্রিকালচার ডিপার্টমেন্ট হোক, সেরিকালচার হোক, হর্টিকালচার হোক, বিভিন্ন দপ্তর সেই কাজগুলো সুদক্ষতার সঙ্গে করছে। আজকে যে কার্যক্রম, সেটা হচ্ছে এএমসি সিদ্ধান্ত নিয়েছে আগরতলা কর্পোরেশনে 10,000 গাছ লাগানো হবে। তার মধ্যে ক্লাবগুলোকে সহায়তা করার জন্য বলা হয়েছে, পিডব্লিউডি আছে, অন্যান্য দপ্তর রয়েছে, ফরেস্ট ডিপার্টমেন্ট রয়েছে। আর চারটি জোনে ডিভাইড করে এই কার্যক্রম করা হচ্ছে। আজকে শুরুয়াত হয়েছে। আমি আমার বাড়িতে এই সিএম রেজিডেন্স থেকে আমাকে পত্নীকে নিয়ে দুটি চারা গাছ, একটি রুদ্রাক্ষের আর একটি চন্দনের লাগিয়েছি। আর আমি আশা করি সমস্ত ত্রিপুরাবাসী, প্রত্যেক ব্যক্তি কমসে কম দুটো গাছ লাগানো, কারণ গাছ আছে বলেই তো আমরা জীবিত আছি, অক্সিজেন তো আমরা সেখান গাছ থেকে পাই। তো স্বাভাবিকভাবে যেটা রাজ্য সরকার সিদ্ধান্ত নিয়েছে রাস্তার দুধারে ফুল এবং ফলের বাগিচা করা, সেটা বৃক্ষরোপণ এবং সঙ্গে সঙ্গে সৌন্দর্যকরণ, সেটা একটা অংশ। এবং খুব কম সময়ের মধ্যে আমরা চেষ্টা করছি যাতে আগরতলা থেকে সাব্রুম পর্যন্ত যে রোডটা রয়েছে, একটা রুট কমসে কম কমপ্লিট হয়ে যাওয়া, মিশন মোড নিয়ে যে দুই ধারে ফল এবং ফুলের গাছ লাগিয়ে দেওয়া, তাতে ট্যুরিস্টরাও আকৃষ্ট হবে। কারণ এই ধরনের রোড কমপ্লিটলি 130 কিলোমিটার ফুল এবং ফলের বাগিচা ভারতবর্ষের অন্যান্য প্রান্তে আছে কিনা সন্দেহ রয়েছে। তো ট্যুরিজমে যখন ডেভেলপ করতে হয়, স্বাভাবিকভাবে সৌন্দর্য, যে প্রাকৃতিক সৌন্দর্য ত্রিপুরা রয়েছে, সেটা যাতে মানুষের সামনে চলে আসে, ট্যুরিস্টদের সামনে চলে আসে, সেই বিষয়টা দেখতে হবে। যেমন আমাদের সংবাদপত্রের বন্ধুদের মাধ্যমেই একটা বিষয় এসেছিল যে ছবিমুড়াতে বোটের একটু কমতি রয়েছে। হ্যাঁ, এক দুইটা বোট মোটর খারাপ রয়েছে, সেগুলো অন রিপেয়ার চলছে, কিন্তু আটটি একদম মডার্ন বোট ত্রিপুরা সরকার ক্রয় করেছে। প্রথমে টেন্ডার দিয়েছিল, সেটা কোনো পার্টি ছিল না, পরবর্তী সময় সেটার ব্যবস্থা হচ্ছে। তো আজকে দেখুন যে ছবিমুড়াতে মানে ত্রিপুরার অন্যান্য প্রান্ত থেকে লোক আসছে, সেটাও খবর হচ্ছে। একসময় সংবাদপত্র আসতো না, মিডিয়াতেও আসতো না, আমরাও জানতাম না, কিন্তু এখন ছবিমুড়াতে বোটিং করার জন্য বাইরের রাজ্য থেকে আসছে। আজকে তো আরেকটা পর্যটন ক্ষেত্রে আপনি যাচ্ছেন। হ্যাঁ। পেঁচারথলের। পেঁচারথলে। সেটা পেঁচারথলে যেটা, সেখানে ফল রয়েছে, ওর কি পজিশন সেটা গিয়ে আমি দেখে বলতে পারবো। কারণ ত্রিপুরাতে এমন অনেক সৌন্দর্যপূর্ণ সিন রয়েছে। কালকে যেমন বৃষকেতু আমাদের সিমনার এমএলএ এসেছিল, তো আমাকে বলছিল, "স্যার, আপনি আমার এখানে আসুন, আমার এখানে একটা জলাশয় রয়েছে, already check dam রয়েছে, তো সেটা খুব সুন্দর টুরিস্ট স্পট করা যেতে পারে, খুব সুন্দর দৃশ্য রয়েছে।" অথচ ওই এলাকার কিছু মানুষ বিভ্রান্ত হয়ে একসময় গাঁজা চাষি হয়ে গেছিল। আমাকে বলছিল যে কালকে যে এটার মধ্যে কমসে কম এখন যে চেক ড্যামটা রয়েছে, এটার মধ্যে 20 থেকে 30 লক্ষ টাকার মাছ রয়েছে, কিন্তু ধরার ব্যবস্থা নেই। কিন্তু এটা একটা ধরার ব্যবস্থা করে ওই এলাকার লোকেদেরকে তার মধ্যে কোঅপারেটিভ করে ঢুকিয়ে দেওয়া। তো গাঁজা গাছ লাগানোর দরকার নেই, ফিশারি থেকেই এর চাইতে 10 গুণা লাভ গ্রামবাসী করতে পারে। আর রাস্তা ওইদিকে ঢুনতে হয়। তো রাজ্য সরকার ওই দিশাতে কাজ করছে। আমি আশা করি আজকের যে বন মহোৎসবের অঙ্গ হিসাবে এএমসি যে সিদ্ধান্ত নিয়েছে যে আগরতলাকে সবুজায়ন করা, গ্রিন আগরতলা, সেটা সফল হবে। এবং আপনাদের মাধ্যমে ক্লাবগুলিকে বলবো, আপনারাও এগিয়ে আসুন, আগরতলাকে সুন্দর তৈরি করুন, গ্রিন আগরতলা তৈরি করুন। সবাইকে অনেক ধন্যবাদ। লাস্ট একটা question, sir. Bo o salo teibo sakha, hasteni berai khiri thairokno naithok khainani bagwi haste haphang sak tharino chaitokjak hwnwi. Hasteo BJP IPFT haphang phaina swkang Sabka Saath Sabka Vikas khorang sotoni hasteni lukurok thani vote awai khlaikha tei chongmario kwplaibo wngkha. Haphango phaimani tal 16 kaui thangkha, phiya birmani mwkhang agini haino haiko hachwk kamio tongnai Tiprasarokni. Twini tei mungsa mung wngkha langma, twi kwrwi mungsa kwrwi, phiya o twini biyalo kwlaijak thanai bisi kolok romwi Khowai Tula Sikor RD block o khopjak Phultoni amchaio. Thanai bisi 24 yaksi haphangno water supply pipeline bonani bagwi koimung rwibo khunju kaijakliya. Kamini borok watwi wakhe watwini twi se khatiwi ma nwnglaijao. Kuarni twibo watwi wakhe rumui thango, haikhe mang twi rumu hamya nwngwi thangwi tonglaijago Phultoli amchaini lukurok. Mokolo muktwi twi tamo sakai nai naidi chini swrangchati kokborok koktwmao. Kuthum laima hwnkhe mo hai se chini Phultoli elaka ro kuani twi nwngwi ma tongo, hwnkhe chwng twini bagwi bo obab, chwng bwtwi khe aswk khachung hatai kaui twi khok tongna nango, cherai khonai kosto khlaiwi chwng aswk khe tongmaliya, chwng supply naio, chwng hacham kaui twi khoksuk tongmayani bagwi chwng cherai khonai bwrwi cherai jotono kosto mankha, chwng bwtwi khe tei tongnani chwngno chwng supply sano. Lai thanai sorkar bo chwngno supply ri maya, tak thanai sorkar no chwng san tongo, chwngno supply ni dorkar chwng, chwng hapung kaui twi khok tongna nango, watwi phaikhe chini kua sitrai thango, chwng harbek nwngwi ma tongo, twi sitra nwngwi ma tongo. Ang sana thangma khe abo o habe, o kokno no ang sana muchungo. Chini o Phultoli bari o hwnkhe 100 poribar rok tongo. Chwng bisi si tongo, hai phano o Phultoli o onek kosto kai ma tongo twi rokni bagwi khe obab khlaiwi. Chwng Anganabadi bo tei kaisa naio, chini oro tong phano chwng abo subida khai maya. Hakchalni bagwi chwng gana o Anganabadi nango. Bwswk rok je tabuk ni je Anganabadi nok? 3 kilometer rok chalu. Chwng mo 1 mas ni bisingo no chwng supply rok kaham kai maya hwnkhe chwng bwrwi dol khlaiwi chwng andolon khainai. Abo khai wngya hwnkhe chwng lama rok phang kasui mano chwng bwrwi dol khlaiwi chwngno mo mas kaisa bisingo chwng supply nango. Haphangni thani yak bukcha wngkha Phultoli amchaini lukurok. Tabuk tal 16 kajak BJP haphangni thani borokni koimung wngkha talsani bisingo nwngjaknai twi kaham sep sabujaknani wngthun. Riya khe borok kotor chobao ongkhornai tei nangkhe amchaini bwrwirok lahar phano kasunai hwnwi rakdama khlaikha kamini bwrwirok. Bubagra bosongni elem gwnang Colonel Mohim Thakurni 114 achaima salno rwgwi tini tang sal July 22 salmario kaisa lukuthum panda khwlaijakha Agartala Colonel Chowmuhani-o. Tini o lukuthum pandao manjakha All tei A Montri NC Debbarma, AMC ni Mayor Doctor Prafulla Jit Sinha tei Doctor Bikash Rai. Pandao kok nathani Montri NC Debbarma sakha, 2013 bisio 114 achaima salno rwgwi kangsa bijap khapugwi karijakha Colonel Mohim Thakurno twiwi. Phiya jeswk awaimung nangmani aboswk awai khlaijakliya o bijapno twiwi hwnwi sakha. Tei phainai salo joto rwngnok, rwngnok kotor tei Tripura hasteno karwi phatar hasteo bo awai khlaijakna wngthun hwnwi kok kwcharkha Montri NC Debbarma. ঠিক আছে। এবং খুব সম্ভবত অনুষ্ঠানের আয়োজক সংস্থার সম্পাদিকা শ্রীমতী তরুণ দেববর্মা প্রথম বক্তব্য পাঠ করা হল। আমরা জানতাম না, সবার কাছে সেটা খুব সীমিত তথ্য ছিল, কিন্তু 2013 সালে ওনার 150তম জন্ম জয়ন্তী উপলক্ষে একটা স্মারক গ্রন্থ এই কর্নেল মহিম ঠাকুরের স্মারক সংস্থা বা কমিটির পক্ষ থেকে রাজ্য সরকারের এবং অন্যান্য সংস্থার আনুকূল্যে একটা স্মারক গ্রন্থ প্রকাশ করা হয়েছে। এই স্মারক গ্রন্থ প্রচার হয়েছে ঠিকই, কিন্তু এটা আরো বেশি করে সারা ত্রিপুরার বা ত্রিপুরার বাইরের গ্রন্থাগারগুলোতে, স্কুলের, কলেজের গ্রন্থাগারগুলোতে আরো বেশি সহজলভ্য হওয়া বাঞ্ছনীয়। এই ক্ষেত্রে আমি অনুরোধ রাখতে চাইব, এই মহান ব্যক্তিত্বের অবদানকে নতুন প্রজন্মের কাছে পৌঁছে দেওয়ার জন্য আপনাদের যে মহতী প্রচেষ্টা, এটা আগামী দিনে আরো বেশি সুবৃহত্তর হোক, সুবিস্তৃত হোক। মনে পড়ে, গতবারও আমরা এই একই দিনে এই মহান ব্যক্তিত্বের জন্ম জয়ন্তী পালন করেছিলাম। সেদিন অঝোর বৃষ্টি, আমরা এখানে খুব বেশি ঘুরতে পারিনি, তবুও সেটা আমরা হলঘরে গিয়ে এটা আমরা এই অনুষ্ঠানটা আমরা সুচারুভাবে সম্পাদন করার সুযোগ পেয়েছিল। যাই হোক, আজকে এখানে যে উপস্থিতি, এই উপস্থিতিটা, উপস্থিতির কলেবরটা আগামী দিনে যাতে আরো বৃদ্ধি করা যায়, এদিকে বহুমুখী প্রতিভা এবং সারা জীবনের অবদান সম্পর্কে উদ্বোধনী ভাষণের মধ্য দিয়ে শ্রীমতী হেলেন দেববর্মা সংক্ষিপ্তভাবে তার একটা চিত্র তুলে ধরেছেন। তারপর ডক্টর বৈদ্য ওনার বক্তব্যেও আমরা অনেকগুলো দিক আরো বেশি স্পষ্ট করে জানতে পেরেছি। এখন 155তম জন্ম জয়ন্তী এবছর 2019। আগামী দিনেও এই ধারাবাহিকতা অতি অবশ্যই চলবে। এখানে শ্রীমতী হেলেন দেববর্মা, উনি খুব প্রাসঙ্গিকভাবেই একটা উল্লেখ অথবা প্রস্তাব বিনম্রভাবে রাখতে চেষ্টা করেছেন। সেটা হলো, এই ত্রিপুরার ইতিহাসের, ত্রিপুরার ইতিহাসের এক গৌরবময় অধ্যায় কর্নেল মহিম ঠাকুরের অধ্যায়। এই অধ্যায় নতুন প্রজন্মের কাছে পৌঁছে দেওয়ার সম্ভবত এটাই প্রকৃষ্ট মাধ্যম। কর্নেল মহিম ঠাকুরের জীবনী এবং অবদান সম্পর্কে নতুন প্রজন্মের কাছে পাঠ্যপুস্তকে লিপিবদ্ধ করে তার অবদানকে স্বীকৃতির চেষ্টা করা। আমি শ্রীমতী দেববর্মার সাথে সহমত পোষণ করছি। এই মহতী ব্যক্তিত্বের ত্রিপুরার জন্য শুধু অবদান না, অবিভক্ত ভারতবর্ষের ঊনবিংশ শতাব্দীর ঘটনা প্রবাহের সাথে এবং বিশিষ্ট মনীষীদের সাথে দেশে দেশের বাইরে অনেক সেতু বন্ধনের কাজ করেছেন। Bolong kerong raida 2006 no swbai nukhra jorani simi haswk bolongo tongwi tongnai 30 lakh ni slai phano kwbang nukhungni borokno noknani kok chomano sejawi lahar himbotok khlaijakha Agartala City Center ni simi Kamanchomni jora. O lahar himbotokno songchanai wngkha Gonomukti Porishod, Krishok Sabha tei Khet Mujur Union ni bwkhaktwi. Lahar himbotok khlaimani ulo Paradise Chomoni o lahar pandao achuk laikha. Tini o lahar himbotok khlaithani manjakha Gonomukti Porishod ni Kasku Jiten Chaudhary, Tangphang Kra Radhacharan Debbarma, CPIM Sodor Hangkhorni Kasku Pabitra Korno khobwi kubunrok. Kok nathani Gonomukti Porishod ni Kasku Jiten Chaudhary sakha. আজকে আমরা আমাদের এই মিছিল করছি, এটা সারা দেশেই সমস্ত রাজ্যে সংগঠিত হচ্ছে। বন অধিকার আইন 2006, যেটা 13 বছর আগে এই আইনটা তৈরি হয়েছিল, এই আইন মোতাবেক আমাদের দেশের প্রায় 1 কোটি আদিবাসী এবং যারা বংশ পরম্পরায় বনে বসবাস করে, তাদের পাট্টা অর্থাৎ জমির অধিকার দেওয়ার কথা। কিন্তু এই মোদী সরকার আসার পরে একটা পরিবারকেও এই পাট্টা দেওয়া হয়নি, অর্থাৎ অধিকার দেওয়া হয়নি। উপরন্তু যে এখন সুপ্রিম কোর্টে কেস করে 30 লক্ষাধিক পরিবারকে বন থেকে বহিষ্কারের জন্য, উচ্ছেদ করার জন্য ব্যবস্থা করেছে। তারই প্রতিবাদে আজকে আমরা এই প্রতিবাদ মিছিল করছি। Kaichina kha belumung rwui khoroknwi rwngnogo porwi tongnaino phatar haste Delhi o phalwi rikha. Obo haino kok silchamung tubukha Gundasara bwkhaktwi khopjak Ponchoratna ADC village ni Kamdev kamio tongnai Balujoy Tripura tei Sasonjoy Tripura nukhungni bororok. Borokni kok silchamung wngkha borokni bwrwi bwsa Dohopoti Tripura umor 23 Anando Mohor English Medium rwngnogo Remchio porwi tongo tei khoroksa khe Sasonjoy Tripura ni sajwk Santirani Tripura umor 16 Pakhipara rwngnogo Remchuku o porwi tongo. Borok khoroknwini bere Dohorani Tripura no kaichina kha belumung tei Santirani Tripura no chakri rinani hwnwi kha belumung rwui Rosabari thanao khopjak Boalkhali ADC village ni Jiten Tripura thangnai June talni 29 salmario Delhi o phalwi rikha. Dohorani tei Santirani ni bupha July talni thangnai 14 salmario phone twi kubui kokno sawi mankha je Jiten Tripura borokno Delhi o phalwi rikha hwnwi. Aswk sal nukhungni borok siring siring tongkha, Santirani no samung jugalwi rwkhana tei Dohorani Tripura no kaijakhana hwnwi. Santirani ni phone manwi nukhungni borok kwlwiprai thangkha tei Gondasora thanao Jiten Tripura ni mungwi FIR khailaikha. Aswk sal nukhungni borok bukhuk phiyokya bwsajwk song kaham kwrwngno tongkhana hwnwi. Phiya phone twi kubui kok sawi manwi talsani ulo bukhuk phiyokha. Tabuk nukjaknai wngkha hapang tamo khaino. Dohopoti Tripura tei sikli bwsla Santirani no Tripura o kiphilda tubui mano mangala. Amchaini borokni kok silchamung wngkha Jiten Tripura sal kolok romwi obo hai kheno phatar hasteo bwrwi bwsarokno yaktun khai tongo. Haini bai hapang obo tei samung sitra khainai borokno romwi da mano mangala sumung hasteni lukurokni. Ani bwsano bo jaga kwtlango ang rwtwrwng manjanai tabuk. Ek mas kala tabuk Jiten tlang phapai rwmni Delhi o tlangwi. Tabuk phai to khobor maya, ang bagwi tongjaknai sna. Delhi o tlangwi phapai rwyo, kam khairwni hin tlang thango. Ani tokon bo banai tlango, ang tma khai tongjaknai sna. বয়স কত? বয়স 22। কতদিন হয়েছে গেছে যে? 22 বছর হয়েছে। কতদিন হয়েছে গেছে এখান থেকে? এক মাস মতো হয়েছে। কার লগে গেছে জানেন? জেতেন লগে। জিতেন বাড়ি কোনখানে? জেতেন বাড়ি গোয়াখালী। বোয়ালখালী। তো জিতেন কি কইছে দহরানি? ইয়া, ওই তক্তই তারা কইয়া দিছে, ফোন দিছে, ফোন নাম্বার দিছে। তাহলে এই জেতেন কইয়া লইছে অমুকর থেকে। কি কইছে আপনার মেয়েরে? তোমারে সংসার করব আমার লগে। আরো আমার নাতিরে কইছে, তোমারে ইয়া দিল্লি গিয়া ইয়া চাকরি দিব, চাকরি মতো করিয়া দিব, টাকা পয়সা জোড়াইয়া আইব। তো এরকম কইছে। আপনার মাইয়া যখন গেছে বাড়ি থেকে, তখন আপনারা কি বাড়িতে আছিলেন? হ্যাঁ। বাড়িতে আছিলেন নি আপনারা তখন, মেয়ে যখন যায়? নাই আমি। আপনারা কইছে না কই যাইব? কইছে না। চুরি করিয়া গেছে? তারা চুর করিয়া আমারে কইছে না, খবর দিছে না। তো আপনারা থানাত জানাইছেন, থানা কি কইছে? থানা তো কি কইছে আমি গেছি না। গেছেন না থানাত? জানেন না এখনো থানাত? Rwngnokni juda juda jwngjalno twiwi rwngnokni yakchu phwrwngnai bokhorokni thanibo sanmung bwlai rwlaikha ABP Rwngswrwng Motha. Thangnai yaksi haphangni jorao juda juda jwngjal twi rwng swrwngnairok lekha pora khlai phaikha. Patikha Sandari Bazar bwkhaksini Julaibari blocko khopjak Mohoripur Remchuni rwngnogo. Sawi mankha o rwngnok belaino kwcham, 1906 bisibo o rwngnok chengwi rwjakha. O rwngnogo yakchu phwrwngnai bokhorok Uttom Sutrodor barja nama ulni simi rwngnogo juda juda jwngjal achaikha. School committee tei rwng tang bedek bai kwrwngwi jwngjal logosinani mungsa yapri sejakya. Haini bai tabuk amchaini borok naio rwng montri, rwng tang bedek o jwngjalrokni phasing mokol kaithun. Hai khaiya hwnkhe rwngnokni rwng swrwngnairok lama korobainai. Tinini o samung bwlai rwmano twiwi ABP Motha Julaibari unit ni adong Sudip Pal sakha. কিভাবে ঠিক করা যায় বা সমাজকে কিভাবে উন্নত করা যায়, স্কুলের পরিকাঠামো কিভাবে আরো সুন্দর করা যায়, সেই কাজে আমরা রয়েছি, আমরা আরো কাজ করব। আমরা একটা জিনিস দেখতে পাচ্ছি যে অখিল ভারতীয় বিদ্যার্থী পরিষদ সারা ত্রিপুরা রাজ্যের মধ্যে কাজ করা শুরু করার পরে যখন আজকে হাজার হাজার ছাত্রছাত্রী আমাদের অখিল ভারতীয় বিদ্যার্থী পরিষদের সঙ্গে যুক্ত হচ্ছে, তখন একটা অংশ আমাদের অখিল ভারতীয় বিদ্যার্থী পরিষদকে বদনাম করার জন্য একটা অশুভ চক্রান্ত সেখানে করছে। আমরা আজকে আপনাদের মাধ্যমে তাদেরকেও বলতে চাই যে চক্রান্ত করে অখিল ভারতীয় বিদ্যার্থী পরিষদকে স্তব্ধ করা যায় না। আমরা সারা জীবন আমাদের এই যে ছাত্রছাত্রীরা রয়েছে, সমাজের উন্নয়নের জন্য আমরা কাজ করব, এটাই আশা রাখছি। আমরা স্টুডেন্টদের বিভিন্ন সমস্যা আমাদের কাছে জানানো হয়। এই যে সমস্যাগুলি জানার পর আমরা স্কুলে এসেছি আজকে। এসে আমাদের হেডমাস্টার সাথে এবং স্টুডেন্টের সাথে আলাপ আলোচনা হয়েছে। আলোচনা করার পর স্টুডেন্ট থেকে জানতে পারলাম, মুহুরীপুর দ্বাদশ শ্রেণী বিদ্যালয়ের মধ্যে বেঞ্চ থেকে শুরু করে, স্কুলের ইলেকট্রিসিটি থেকে শুরু করে, স্কুলের মধ্যে পানীয় জলের, এক সপ্তাহ ধরে পানীয় জল নেই বা তারা বাইরে থেকে জল এনে জল খাচ্ছে। এটা কোনো ফিল্টারিং করা হচ্ছে না, ফিল্টার থেকে আনা হচ্ছে না, ডাইরেক্ট তারা কলের জল ব্যবহার করছে। এই বিভিন্ন এবং স্কুলে যে সায়েন্স স্ট্রিম রয়েছে, সায়েন্স স্ট্রিমের মধ্যে স্টুডেন্ট আছে, কিন্তু সায়েন্সে পড়ার যে সরঞ্জাম, সেই সরঞ্জাম সেখানের মধ্যে নেই। এবং স্কুলে পরিষ্কার পরিচ্ছন্নতার অনেক অভাব রয়েছে। আপনারা দেখতে পাচ্ছেন, বিভিন্ন দিকে তাকালেও আপনারা দেখতে পাবেন যে পরিষ্কার পরিচ্ছন্নতার যথেষ্ট পরিমাণ অভাব আমাদের স্কুলের মধ্যে রয়েছে। এবং স্কুলের যে টিচাররা রয়েছে, টিচাররা সময় মতো স্কুলে আসছে না। আমি দেখতে পেলাম স্কুলে ঢুকে অনেক টিচার কি নেই, অনুপস্থিত এবং ক্লাসও তার জন্য বন্ধ আছে। স্টুডেন্টরা আপনারা দেখতে পাচ্ছেন, স্টুডেন্টরা বাইরে ঘোরাফেরা করছে ক্লাস না করে। তো এইসব বিভিন্ন রকমের এখানে সমস্যা এই স্কুলের মধ্যে রয়েছে। তো আজকে আমরা আগামী দিনে তোমাদের কি পদক্ষেপ রয়েছে? তো আজকে আমরা এসে স্কুলের মধ্যে এসে সমস্যাগুলি জানলাম এবং আমরা অখিল ভারতীয় বিদ্যার্থী পরিষদের পক্ষ থেকে আমরা আমাদের এই স্কুলের প্রধান শিক্ষকের কাছে একটা মেমোরেন্ডাম আমরা দিয়েছি, যাতে এই সমস্যাগুলি সমাধান করা হয়। এবং আমাদেরকে স্যার জলের জন্য একটা সময়ও দিয়ে দিয়েছেন, যদি নির্দিষ্ট সময়ের মধ্যে যে জলের প্রবলেমটা রয়েছে, যদি সমাধান না হয়, আমরা আগামী দিনে আরো বড় আন্দোলনে যাচ্ছি, এটাই স্যারকে আমরা জানিয়েছি। আর আপনাদের মাধ্যমে আমরা অখিল ভারতীয় বিদ্যার্থী পরিষদের পক্ষ থেকে এটাই জানাতে চাই যে আমাদের অখিল ভারতীয় বিদ্যার্থী পরিষদ সব সময় Ahoban hoda rwk mothani bwkhaktwi motha songchamani bisi kamono rwgwi mothani adongrok salnwi rwgwi juda juda samung bwtang yago nalaikha. Plastic samungo phwnangma bai tongkhor derakha, haini bai mothani adongrok Koilashahar hatio hati khainai phainairokni yago plastic sola norwi chotni sola yapharwi rwlaikha. Borok Koilashahar aguli footpath o tongma joto chamung phalnogo magwnang dustbin yapharwi rwlaikha. Mothani bwkhaktwi o samung yago namano twi sakha mothani tangphang. এর বর্ষপূর্তির সামনেই 22শে জুলাই, এই উপলক্ষে আমরা বহুমানের সদস্যরা আজকে বাজারে একটা পরিবেশ সচেতনতামূলক অনুষ্ঠান করছি, যেটির নাম হচ্ছে প্লাস্টিক ব্যাগ বর্জন করুন। ইতিমধ্যেই আমরা জানি যে আমাদের রাজ্য সরকার plastic bag ban করে দিয়েছে। তা সত্ত্বেও আপনিও দেখলেন যে বাজারে অনেক মানুষ এখনো প্লাস্টিক ব্যাগ নিয়ে বাজার করতে আসে। পরিবেশ সচেতনতার লক্ষ্যে আমরা এই ব্যাগগুলো বাজারে ডিস্ট্রিবিউট করলাম। পলিউশন কন্ট্রোল বোর্ডের পারমিশন নিয়ে আমরা এই কাজটা করেছি। এছাড়াও আজকে আমরা এই যে বাজারের বিভিন্ন ফাস্ট ফুডের দোকানগুলো আছে, সেখানে কোনো ডাস্টবিন নেই। খেয়ে সবাই আবর্জনাগুলো এখানেই ফেলছে। তার জন্য আমরা বাজারের কতগুলো ফাস্ট ফুডের দোকানে ডাস্টবিন দিচ্ছি, যাতে পরিবেশটা স্বচ্ছ থাকে, সুন্দর থাকে। আগে নিজের শহরকে পরিষ্কার রাখুন, তারপরেই স্বচ্ছ ভারত। নমস্কার। এলাকার আবহমান সামাজিক সাংস্কৃতিক সংস্থার পক্ষ থেকে আপনাদের সবাইকে স্বাগত। আজ 21শে জুলাই আমাদের আবহমান সংস্থার প্রথম বর্ষপূর্তি উপলক্ষে আমরা কৈলাসহরের চিরাকুটি রাস্তার দুই ধারে আমরা এক বৃক্ষরোপণের আয়োজন করেছি। আপনারা বরাবরই জানেন, আমরা কৈলাসহরের বিভিন্ন সামাজিক বিভিন্ন কর্মকাণ্ডের সঙ্গে যুক্ত থাকি। তাই এবার আমরা কিছুটা পরিবেশের রক্ষার জন্য উদ্যোগ নিয়েছি। তার জন্য আজ আমরা এই বিকেলবেলায় 20টি গাছ বৃক্ষরোপণের মধ্য দিয়ে পরিবেশকে আরও সুন্দরভাবে সাজিয়ে তুলছি। ধন্যবাদ সবাইকে। Ahoban hoda rwk mothani bwkhaktwi bisi brumno Kailashahar o juda juda hoda hamkraini samung tangma nukjagwi tongo. Abo hai kheno tini magnang chotni sola, dustbin tei Chirakuti amchaio buphang bo kailaikha. Agartala Poro Nigom hawkar rokno bachinani bagwi hawkar zone swnamwi hawkar rokno nornani samungo twi Agartala Poro Nigomni Commissioner ni thani sanmung bwlai rwlaikha Tripura Footpath Hawker Songram Samiti. Agartala agulio naithok khainani bagwi tabukni jorao lama rogo tongma hawkar rokno norwi tongo haste hapang. Abo bai jwngjalo kwlaijak baniya khainai rok. Haini bai tangsalo Footpath Hawker Songram Samiti ni adong rok Poro Nigomni Commissioner Suresh Kumar Jadhav ni thani thangwi malaikha. O samung bwtangno twi mothani adong Biplab Kar saka, 2014 bisio High Court ni dagimung rwgwino Agartala agulio hawkar rokni baniya wngwi tongkha. Haitwtwi phano hawkar rokno norwi jwngjalo rwi tongo. Haini bagwino hawkar rokni sanmung wngkha hawkar zone swnamwi tei soi soi hawkar rokno hawkar zone no thai rwui norjak thun. Hai khaiya hinkhe borok phainai salo choba kotoro ongkhornai hwnwi bo saka. Agartala শহরে গত 5-7 দিন ধরে যেভাবে উচ্ছেদ চলছে, 2014 street vendor act অনুযায়ী যে আইন আছে, সেই নিয়ম অনুসারে যে কাজটা করার কথা, কিন্তু পৌর নিগম সেভাবে কাজ করছে না। আমাদের দাবি একটাই, যে এই রাজ্যে একটা নতুন সরকার প্রতিষ্ঠিত হয়েছে, এই নতুন সরকার এখন হঠাৎ করে সবাইকে পুনর্বাসন দেওয়া সরকারের পক্ষে সম্ভব হবে না। তাই আমরা চেয়েছিলাম যে শহরের প্রাণকেন্দ্রে, অর্থাৎ শহরের বুকে দুটো হকার জোনের জায়গা ব্যবস্থা করে হকারদেরকে চিহ্নিতকরণ করে, প্রকৃত হকারদেরকে চিহ্নিতকরণ করে তাদেরকে যেন হকার জোন দেওয়া হয়। কিন্তু হকার জোন দেবে সরকার সিদ্ধান্ত নিয়েছে, যে জায়গায় হকার জোনের সব ব্যবস্থা চলছে, সেই জায়গায় প্রতিদিন হকারদের যারা ট্রলি আছে, নিয়মে ট্রলি যারা আছে, যে সিস্টেমে 2014 স্ট্রিট ভেন্ডার অ্যাক্টের যে নিয়ম, সেই নিয়ম অনুসারে যেভাবে হওয়ার কথা, কিন্তু তারপরেও পৌর নিগম উচ্ছেদ করছে। তো আমরা অলরেডি হাইকোর্টে কেস জেতানো আছে 4.5 বছর আগে। তো আমরা চাই আলোচনার মাধ্যমেই যেন সমাধান হয়, আমরা তাই এখন কোর্টের দ্বারস্থ হইনি। যদি পৌর নিগম দ্বিতীয়বার এরকম আর কোনো ইনিশিয়েটিভ এরকমভাবে নেয়, তাহলে আমরা বাধ্য হব কোর্টে আবার যেতে, আইনগতভাবে যেতে। কারণ হকারদের মধ্যে একটা বিভ্রান্ত সৃষ্টি করা হচ্ছে, যেখানে রাজ্য সরকার দিতে চাইছে, নতুন সরকার এসছে, রাজ্যে প্রতিষ্ঠিত হয়েছে, নতুন সরকার চাইছে যে শ্রমজীবী অংশের মানুষের, কারণ শ্রমজীবী মানুষের অনেক আশা প্রত্যাশা এবার এই রাজ্যে একটা সরকার পরিবর্তন হয়েছে। তো সেই জায়গায় পৌর নিগম কিভাবে বিভ্রান্ত করছে, কেন বিভ্রান্ত করছে, সেই চক্রান্ত, তার পেছনে কিসের চক্রান্ত, ষড়যন্ত্র, সেই জিনিসটা জানতে আজকে কমিশনার সাহেবের কাছে আমরা টাইম চেয়েছিলাম, উনি টাইম দিয়েছেন, তাই আমরা এসেছি। কার উদ্যোগে যাওয়া? আমরা ত্রিপুরা ফুটপাথ হকার সংগ্রাম সমিতির উদ্যোগে এসেছি। তো আমরা ওনার সাথে আজকে ডিটেলস আলোচনা করব। আশা করি একটা না একটা সমাধান সুরাহা হবে। তবে আপনাদের মাধ্যমে এই রাজ্যে আগরতলা শহরের যে সকল হকার ভাইরা আছেন, ভাই বোনরা আছেন, আমি আপনাদের মাধ্যমে ওনাদেরকে জানান দিতে চাই যে বিভ্রান্ত হওয়ার কিছু নেই। রাজ্য সরকার এই রাজ্যের শ্রমজীবী অংশের মানুষের জন্য পাশে আছে এবং আমরা বিভিন্ন নেতৃত্বের সাথে কথা বলেছি। তাই আমরা চাই যে এই সলিউশন কিছুদিনের মধ্যে হবে। যারা বিভ্রান্ত করছে, কি কারণে করছে, কি চক্রান্ত, সেই জিনিসটা জানতেই আমরা এসেছি। হকারদের পাশে ছিলাম, আছি এবং সরকারও, আমি আশা করি সরকারও আমাদের পাশে থাকবে, কারণ আমরা সরকারের যে কোনো সিদ্ধান্তকে সাধুবাদ জানিয়ে কিন্তু আলোচনার মাধ্যমে, সমাধানের মাধ্যমে আমরা কাজ করতে চাই। Khowai Dosra Dev Memorial Rwngnok Kotorni phwrwngnai bokhorokni sakao chopropmano twi tini tangsal 7ni salmario NSUI ni bwkhaktwi Khowai Higher Education ni ODS Doctor DC Hotani thani deputation rwlaikha. Omo hai kheno Khowai Dosra Dev Memorial Rwngnok Kotoro thangnai 19 salmario agio omo hai waisa phano wngya, tabuk BJP IPFT ni haphangni jorao omo hai wngkha. O hasteo je rwng phwrwngnairokno lekha phwrwngwi tongo eba buma buphango borokno phwrwngwi tongo, je borok raida tei samung khainairokno se lomya khlai principal ni sakao se choprobo. Aboni bagwino Khowai Dosra Dev Memorial Rwngnok Kotoro omo hai hamya samung khlaimano twi NSUI ni bwkhaktwi sejamung phunukha. Kok narwkthokno NSUI ni kasku Rakesh Das sakha. আমরা জানতে পেরেছি যে খোয়াই Dasarath Deb Memorial DDMC college, Dasarath দেব মেমোরিয়াল কলেজে খোয়াইতে যে কলেজটা অবস্থিত, সেখানে 2 দিন আগে 19 তারিখ ওইখানে আমাদের স্থানীয় ছাত্র নেতাদের মাধ্যমে, অভিভাবকদের মাধ্যমে এবং রাজ্যের গণমাধ্যম, সংবাদ মাধ্যমের মাধ্যমে আমরা জানতে পেরেছি যে এই ত্রিপুরা রাজ্যে বিগত দিনে যে ঘটনা হয়নি, সেই ঘটনা আজ ত্রিপুরা রাজ্যের বুকে হয়েছে। যারা রাষ্ট্রত্ববাদের কথা বলে ছাত্র রাজনীতি করার জন্য এই রাজ্যের আনাচে কানাচে বিভিন্ন জায়গায় যাচ্ছেন, আজকে তাদের দলের নেতৃবৃন্দরা এই রাজ্যের যারা ছাত্র সমাজকে শিক্ষাদান করে থাকেন, যারা আমাদের অভিভাবক হয়ে কলেজে অধ্যাপনায় জড়িত, সে অধ্যাপককে ডেকে এনে বেআইনি ছাত্র সংসদে ছাত্র নেতাদের দ্বারা গুন্ডামি যে করা হয়েছে, তাদের উপরে যে অত্যাচার জুলুম করা হয়েছে, তার প্রতিবাদ জানানোর জন্য এবং এই ঘটনার পরে তৎক্ষণাৎ যারা দোষী তাদেরকে গ্রেপ্তার না করে উল্টো অধ্যাপককে থানায় নিয়ে গেছে, তার তীব্র নিন্দা জানিয়ে এ রাজ্যে যারা আজকে শাসন ক্ষমতায় আছেন, যারা বিভিন্ন জায়গায় উন্নয়নমূলক কথা বলে, যারা সুশাসনের কথা বলে আজকে রাজ্যের মানুষের সামনে একটা সরকার, সুষ্ঠু শান্তি শৃঙ্খলা সরকার কথা বলছেন, আজকে তাদের এই সরকারের নিদর্শন স্বরূপ দশরথ দেব মেমোরিয়াল ডিগ্রি কলেজে যে অধ্যাপকের উপর হামলা হয়েছে, তা কিসের ইঙ্গিত এবং কিসের উদাহরণ? এ রাজ্যের মাননীয় শিক্ষামন্ত্রীকে আমি আজকে এখান থেকে প্রশ্ন রাখতে চাই এবং রাজ্যের মাননীয় যিনি মুখ্যমন্ত্রী, ওনার কাছে প্রশ্ন রাখতে চাই যে আপনাদের শাসনকালে এই রাজ্যে যে, এই বিগত দিনে এই রাজ্যে যা ঘটনা হয়নি, কেন এই ত্রিপুরা রাজ্যে ঘটনা হয়েছে? তাই আজকে পুরো ব্যাপারটা নিয়ে কথা বলতে এবং দোষীদের শাস্তি প্রদান করার জন্য আমরা আজকে উচ্চশিক্ষা অধিকর্তার সঙ্গে মিলিত হব ত্রিপুরা প্রদেশ এনএসইউর পক্ষ থেকে, এবং যাতে অতি সত্বর দোষীকে গ্রেপ্তার করে তার শাস্তি দেওয়া হয়, যাতে করে আগামী দিন এই রাজ্যের অধ্যাপনায় জড়িত অধ্যাপকরা সুরক্ষিত থাকে এবং তারা নির্ভয়ে যাতে কলেজে শিক্ষাদান করতে পারে, তার জন্য আমরা দাবি জানানোর জন্য আমরা আজকে এখানে।